ประมาณ 7 ชั่วโมงอะ 30 กว่านาที ฝนตกใหม่หั่นอึ่งบ่ออกติ แม่บ่รู้ เหมือนอยากอึ่งติ โอ้ ตั้งแต่ปีที่แล้วนั่งโทรทัศน์อยากกินต้มอึ่งอะ เดี๋ยวนี้เฉยๆ แล้ว มันยังบ่ทันเห็นหลายในวิดีโอ โอ้ เขากินก็เป็นตาแซ่บ บางวันนั่งน้ำลายแตกนำเขา ว่าแม่นั่งอยู่คนเดียว ตอนที่โตบ่โทรมา อีแพทย์บ่มา อันบักอาหาร มันตำส้มใส่อันขาไก่ยังอีขวดซื้อมาให้ลูกมันนะ คือน้ำลายแตก เอาเฮ็ดแม่ละ มีอยู่แล้วมันเหลือ ไปไว้โดนบ่ได้เด้อน่ะ ซื้อมาแล้วก็ต้องเฮ็ดกิน อ๋อ มันลวกก่อนแล้วทีนี้มันมีหมูยอ มีหมูยอบ่ อันที่มันปาดเอานะ ทำอันนึงมันก็ทำผ้าสิ แล้วก็ตีนไก่ มันซั่วใส่ขนมเส้นพร้อม โอ้ ไก่เป็นขานะยังวะ มันฮ้าวใส่ โอ้โห ไม่น้ำลาย เอาเส้น บ่มีขนมจีน เส้นหั่นก็ลวก แล้วก็ใส่กระเทียมเจียวตำแซ่บคือกันก็ นุ่มกว่าด้วยซ้ำ มันบ่ตัดครึ่งหรืออันไก่ตีนบักไงนะ มันพัน อยากกิน เข้าไปทีเดียว แล้วมันก็กินกระเจี๊ยบ แล้วมันก็กิน เขาเอิ้นผักขาดเนาะ ไพศาลเนาะ ชะอม ชะอม ผักกาด ดูมันหงวม หงวม หงวม โอ้ย กูก็มาอยากเด้ ว่าคือในใจ เอา อยากกินก็เฮ็ดเอาแม่น ตีนไก่ก็มีแล้วนะ อ้าว มันยังบ่มีขนมเส้นนี่ เออ เส้นหมี่แห้งก็ใส่ได้ ลวกใส่ ซั่วลงไป เอาตำรามันดิ ตำรามันก็สั่งขนมเส้นมาแม่ งั้นน่ะ รถกับข้าว อ๋อ ถาดเดี๋ยวนี้ 15 บาทนี่ก็มีแฮง อันที่กระตาน้อยนะ เดี๋ยวมื้ออื่นก่อน เดี๋ยว เป็นวันเสาร์นี่มันสิเซ็งบ่ ตีนไก่อันนี้มันสิไปบ่ถึงอ่ะ อัดก็ แม่เอาเฮ็ดถุง ห้าขา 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 อย่าโตสอนแบบใดสั่งมันเฮ็ดอย่างหั่น นั่งเฮ็ดนำกัน ห้าขา ห้าขา ขาใหญ่เอาสี่ขา เฮ็ดเป็นกินเวลา ป้าบอก เอาไปแช่น้ำ กินบ่เบิดจกออกมา แล้วก็เอาไปใส่ตู้เย็น เบิดเลย สภาพว่าไอ้น้ำแอร์มันออกเบิดวะ โอเค ถ้าแบบนั้นก็หายห่วง พอหั่นก็เอาออกมาละลาย แช่น้ำละลายเข้า ส่วนสิยำนี่ เอาไว้ 10 ตีนน่ะ ก็ถือเอาออกมา ถ้ามันบ่ทันหยังก็ต้มน้ำร้อนลงไปลวกเลย มันก็บ่ยาก ของก็บ่เสีย ดีแล้ว สินัวดีจังว่ามันกิน อยากกินหยังก็เฮ็ดกิน กินเป็นอยู่ อย่าไปหวงอันซื้อของกินเจ้าของนะ ตายไปแล้วบ่ได้กินเด้ จุดขี้ธูปให้ก็บ่กิน แม่บ่เคยหวงเลย ตั้งแต่โตจม 2 ปีมานี่ แม่บ่เคยหวง แม่อยากหยังกินเบิดทุกอย่าง บอกเลยเด้อ แม่ เออ ตายไปแล้วข้อยบ่ไปเสียบธูปให้กินดอกเด้อ ข้อยกินแทนเบิด เพราะยังไงแม่ก็บ่ได้กินนะ กินตอนยังอยู่นี่ บ่ต้องไปหวัง บ่ต้องมาขอเด้อ เพราะรู้ว่าบ่ได้กิน กินบ่ได้ อยากกินนั่นกินนี่ เข้าฝันลูก บ่ต้องไปเฮ็ด ลูกกินแทนเบิดเลย